อาจารย์ตั้มทนไม่ไหว มีคนมาว่าให้ลูกศิษย์แบบนี้ เรื่องราวมันเป็นมาเป็นไปจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ ข่าวล่ามาช้านิดนึง ก็ถือว่าเป็นข่าวที่เกี่ยวข้องกับหลาน้อยอุ๋งอิ๋ง มีแฟนคลับ FC บางคน จักเป็นแฟนคลับ FC โตปลอมหรือโตจริงครับ เว้าฮอดจอดถึงหลาน้อยอุ๋งอิ๋ง เว้าฮอดจอดถึงลูกศิษย์อีกคนหนึ่งของอาจารย์ตั้มนครินทร์ นั่นคือน้องใบเตยรัตนาพร นำน้องใบเตยมาเปรียบเทียบ มาเว้า ในเชิงหยังครับ ในเชิงลบ อาจารย์ตั้มทนบ่ไหวครับ ออกมาเคลื่อนไหวแบบนี้ครับ ในช่องตั้มนครินทร์พันธ์ไทย อยู่กับใบเตยรัตนาพร ผมเชื่อว่าน้องใบเตยรัตนาพรเพชรบ้านแพง ไม่ได้มีเจตนาจะมาแข่งหรือเปรียบเทียบกับอุ๋งอิ๋งแต่อย่างใด เพราะตลอดมาน้องชื่นชอบ และยึดน้องอุ๋งอิ๋งรัตนาพรเพชรบ้านแพงเป็นไอดอล มาตั้งแต่ก่อนเข้ามาอยู่ในวงสาวน้อยเสียอีก อย่างเพลงรัตนาพรวอนแฟน และจากใจรัตนาพร หรือเพลงอื่นๆ ซึ่งผมเคยแต่งให้น้องอุ๋งอิ๋ง ใช้ร้องเปิดตัว และนำไปร้องบนเวทีนั้น น้องใบเตยก็นำมาร้องเพียงในไลฟ์สด หรือร้องเล่นๆ เท่านั้น ผมมองว่าเป็นเรื่องปกติของคนที่ชื่นชอบ และมีต้นแบบที่ตนเองเคารพ อยากให้ FC ทุกฝ่ายเข้าใจและมองกันในแง่บวก เพราะทั้งสองคนก็เปรียบเสมือนลูกศิษย์ของผมทั้งคู่ การสนับสนุนส่งเสริมและให้กำลังใจกัน จะเป็นสิ่งที่ช่วยให้น้องๆ เติบโตในเส้นทางนี้ได้ดีกว่า การสร้างความขัดแย้ง ส่วนการส่งแชทหรือข้อความนินทาในทางลบ เกี่ยวกับน้องใบเตยนั้น ผมอยากให้ยุติ และขอความกรุณาให้หยุดจะดีกว่า เพราะเด็กๆ ยังต้องการกำลังใจ ในการทำงาน สิ่งเหล่านี้อาจบั่นทอนความรู้สึก และกำลังใจของพวกเขาได้ อยากให้ช่วยกันสนับสนุนผลงานของน้องทั้งสองด้วยความรัก และความปรารถนาดี จะเป็นสิ่งที่งดงามที่สุดครับ นั่นคือความเคลื่อนไหวของอาจารย์ตั้มนครินทร์นี่ ได้โพสต์ทางช่องส่วนตัวเพิ่นนี่ครับ ได้นำมาให้พี่น้องได้เบิ่งได้แยง เกี่ยวข้องกับน้องใบเตย นี่ครับ น้องใบเตยผู้ใดครับ น้องใบเตยคนนี้ครับ ใบเตย ที่เพิ่งเข้าสังกัดภายใต้สาวน้อยเพชรบ้านแพง เมื่อบ่จักเดือนมานี้ ธรรมดาครับ ผู้ใดที่เข้ามาเกี่ยวข้องกับหลาน้อยอุ๋งอิ๋ง ในช่วงแรกๆ แต่กี้แต่ก่อนเฮาก็สิได้เห็นครับ ผู้ที่เข้ามาคอมเมนต์ในด้านลบๆ ร้องเพลงที่หลาน้อยอุ๋งอิ๋งเอามาออดิชั่น เฮาก็สิเห็นอยู่บ่อยครั้ง หลายเทื่อว่าซั่นเถาะ ที่ว่า โอ้ย ร้องเสียงบ่ดีคือหลาน้อยอุ๋งอิ๋ง ร้องเสียงบ่ถึง ร้องเสียงบ่ฮอด เห็นเขาร้องก็นำเอาเพลงมาร้อง เห็นเขาดังก็นำเอาเพลงเขามาร้อง ธรรมดาครับ หลาน้อยอุ๋งอิ๋ง หรือศิลปินหลากหลายผู้หลากหลายคนในค่ายดังๆ ต่างๆ เขาก็บ่ได้ร้องแต่เฉพาะเพลงของเขาอย่างเดียว หลาน้อยอุ๋งอิ๋งขึ้นเวทีก็บ่ได้ร้องเพลงของเจ้าของ นำเพลงของคนอื่นมาร้อง แม่นบ่ครับ นำเพลงคนที่หยังครับ ที่ศรัทธาในเพลงนั้นๆ ได้นำมาร้อง น้องใบเตยก็เฉกเช่นเดียวกัน มีความฮักความศรัทธาในตัวตนของหล้าน้อยอุ๋งอิ๋ง จั่งได้นำเอาเพลงเอามาร้อง สิว่าร้องดีกว่าหล้าน้อยอุ๋งอิ๋งบ่ หรือว่าร้องบ่ดีกว่า มันก็เป็นคนละคนครับ เพราะแต่ละคนสุ้มเสียง เสน่ห์มันก็บ่คือกัน สิจับมาใส่กันมาเปรียบเทียบกันก็บ่ได้ครับ สู้หยังครับ สู้ซ่อยกันผลักดัน อย่างน้อยๆ หนึ่งคอมเมนต์ที่สร้างสรรค์ ก็เป็นกำลังใจให้เด็กน้อยผู้หนึ่งสู้ต่อได้ แต่สำหรับหนึ่งคอมเมนต์ที่คอมเมนต์ในด้านลบ มันก็อาจสิบั่นทอนจิตใจของเด็กน้อยผู้หนึ่งได้เช่นเดียวกัน เฮาคิดว่าหยังครับ เฮาสิสร้างพลังบวกหรือพลังลบ มากหรือน้อยกว่ากันแค่นั้น ระหว่างน้องอุ๋งอิ๋งกับน้องใบเตย ก็เป็นลูกศิษย์ของอาจารย์ตั้มเฉกเช่นเดียวกัน ผู้เป็นอาจารย์ไปเห็นคอมเมนต์ในด้านลบๆ เห็นคอมเมนต์ในด้านเสียๆ หายๆ ของลูกศิษย์ เขาเว้าฮอดจอดถึงในลูกศิษย์ในทางบ่ดิบบ่ดี อาจารย์ก็พร้อมที่จะออกมาปกป้องลูกศิษย์ นี่คือความเป็นอาจารย์ครับ ลูกศิษย์ดี เขาก็ย้องครู ลูกศิษย์บ่ดี เขาก็ว่าครู อย่างหล้าน้อยอุ๋งอิ๋งฮ้องเพลงดังมา เขาก็ย้องครู เห็นบ่ครับ ย้องอาจารย์ตั้ม เช่นเดียวกันครับ ผมเชื่อได้เลยว่าผู้ที่มาคอมเมนต์นั่นบ่ได้เป็นเอฟซีของหล้าน้อยอุ๋งอิ๋ง เพราะหยังครับ เอฟซีหล้าน้อยอุ๋งอิ๋ง เฮาสิเห็นผู้ที่เข้ามา มาหยังครับ มาเอาหล้าน้อยอุ๋งอิ๋งนี่เป็นไอดอล เฮาสิพร้อมที่สิสนับสนุนเด็กน้อยคนนั้น พร้อมที่สิเบิ่ง พร้อมที่สิแยง พร้อมที่สิซัพพอร์ต แต่ถ้าบ่เป็นเอฟซีหล้าน้อยอุ๋งอิ๋ง เป็นฝ่ายตรงข้าม ก็สิเป็นพวกที่ยุแยงตะแคงรั่ว เฮาสิเห็นบ่อยครั้ง ตั้งแต่หล้าน้อยอุ๋งอิ๋งมาแรกๆ ก็โดนอย่างนี้ ดังนั้นน้องใบเตย ถ้าเข้มแข็ง บ่สะดุดขาเจ้าของ เชื่อมั่นในตัวเจ้าของ เชื่อมั่นในผู้บริหาร ฮักผู้บริหาร ฮักองค์กร ฮักเอื้อยอุ๋งอิ๋ง ใจก็ต้องเข้มแข็ง พร้อมที่สิเดินต่อไปข้างหน้า สร้างผลงาน เอาผลงานในการฟาดฟันกับอุปสรรคนั้นๆ เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม